เป็นที่เข้าใจกันแล้ว ในคำว่าในโลกนี้บ่มีไผเป็นของไผจริง แล้วก็บ่มีสิ่งใดเป็นของไผจริงอีก เทิงวัตถุสิ่งของอันเป็นวัตถุสมบัติ และสมบัติที่มีวิญญาณ สัตว์เลี้ยงต่างๆ บ่มี ทีนี้เฮาค่อยๆ พิจารณารวบเข้ามา แม้กระทั่งว่าร่างกายของเจ้าของเองที่เข้าใจว่าเป็นของเจ้าของเอง ก็ยังบ่เป็นจริง น้อมเข้ามาติบัด ในร่างกายนี่มันบ่เป็นจริง เป็นของเจ้าของจริงแบบใด ก็บ่เป็นจริงโดยที่ว่ามันบ่ได้เป็นไปตามอำนาจใจ ความคิด ยังคิดไว้ว่า มึงอย่าเจ็บ อย่าไข้ อย่าป่วย อย่าหิว อย่าร้อน อย่าหนาวนั่นเอง แต่ที่มาก็มึงอย่าเฒ่า อย่าแก่นี่ สุดท้ายมึงอย่าตายเนี่ย นี่มันก็บ่เป็นของเฮาแบบนี้ ตัวนี้เครื่องอยู่ต่างๆ การทำสมาธิคือการนั่งคิดพิจารณาเรื่องแยบคายในเรื่องของกาย ก็เอิ้นว่าสมาธิ บ่แม่นแต่ว่าท่านั่งหลับตา บ่แม่นเข้าฌาน การทำสมาธิอีกอันคือการนั่งพิจารณาเอาดีๆ นี่แหละ แต่ว่าขอให้มันลงเป็นอารมณ์เดียวได้เนี่ย ความตั้งใจในการคิดพิจารณาให้ละเอียด ให้แยบคาย แยกแยะออก ในเรื่องว่าร่างกายนี่ประกอบด้วยอาการ 42 ในขณะที่มีชีวิตอยู่อย่างหนึ่ง แล้วก็อาการ 32 แยกเป็นธาตุออก แยกเป็นธาตุ เป็นเครื่องอยู่ เพื่อให้เกิดความฟุ้งซ่านอย่างอื่นๆ เป็นการทำความสงบจิต สงบแบบใด สงบจากอาการอยากได้ อยากดี อยากมี อยากเป็นนั่นเองนะ เมื่อแยกธาตุ กองเป็นธาตุ เป็นหมวด เป็นขันธ์ของไผของมันเลย แยกไหลออกมาอีก คนทั้งหลายอาศัยกายเป็นเหตุที่มาของคำว่าเวทนา สุขเวทนา ทุกขเวทนา แล้วก็อุเบกขาเวทนา เพราะเขาไปยึดในกาย กาย เวทนา แล้วก็คำว่าจิตคือหยัง คือความคิดนั่นเอง มีความคิด แม้กระทั่งความคิดต่างๆ นานา บ่ว่าทั้งร้ายทั้งดีทั้งใดก็แล้วแต่ ยังบ่เป็นของเฮาอีก ไหลลงไปดิ คิดไปถึงธรรมอีก คือความจริงโดยธรรม ความจริงของสรรพสิ่งในโลกนี้ มันก็อยู่ของมันจั่งซั้น มันก็เป็นของมันจั่งซั้น บ่ว่าสิเป็นเรื่องของกาย ก็เป็นธรรมชาติอันหนึ่งเกิดขึ้น แล้วก็ดับไป เรื่องเวทนาก็คือกัน เกิดขึ้น แล้วก็ดับไป เรื่องจิตก็คือกัน คือความคิดทั้งหลายแหละ คิดดีมั่ง คิดบ่ดีมั่ง แล้วก็เกิดขึ้น แล้วก็ดับไป นี่ก็เป็นธรรมชาติอันหนึ่งของมัน แต่เฮาอยากรู้เท่าทันมัน โดยธรรมอันสูงสุดคือความรู้สึกของเฮานี่ เฮาเข้าไปยึดมัน ถ้าเข้าไปยึดแล้วก็เกิดเป็นสุขมั่ง เป็นทุกข์มั่ง ก็เป็นธรรมชาติของความหมุนเวียน เวียนไปแห่งการเกิดและการตายในวัฏสงสาร ถ้าเฮารู้เท่าทันมัน ก็เป็นธรรมชาติของการรู้ทันมัน รู้ทันความคิดทั้งหลาย แต่ว่าในความคิดอันนั้น เฮาบ่ยึด บ่คิด บ่ยึด ถ้าคำว่ายึดนี่สิเกิดอารมณ์ขึ้นมา ต้องมีอารมณ์ล่ะ นะ มีอารมณ์ในความพอใจกับบ่พอใจ สุขกับทุกข์นั่นแหละ พอใจกับบ่พอใจก็ดี สิ่งใดที่เฮาคิดแล้ว คิดไป เห็นไป มันก็เป็นภาพคือเก่านั่นแหละ ในความยึดหรือบ่ยึดก็ซ่าง ในความคิดทั้งหลาย เกิดเป็นภาพเป็นเครื่องประกอบนะ ถ้ายังมีอารมณ์เข้าไปอยู่ในหั้นอยู่นะ แสดงว่าเฮายังไม่รู้เท่าทัน ถ้าคิดไปโดยบ่มีอารมณ์บัด บ่มีอารมณ์ความรู้สึกไปในทางที่ว่าสุขหรือทุกข์หรือชอบหรือบ่ชอบ แต่ว่าคิดไป แต่ว่าส่วนมากสิ่งเหล่านี้เกิดผุดขึ้นมาปึ๊บ เฮาสิเป็นแต่ผู้รู้ผู้ดูไปเฉยๆ ที่ธรรมชาติ ธรรมชาติแห่งความดับสิเป็นจั่งซี้ เพราะว่ารู้ความคิด หรือรู้สิ่งที่คิดผุดขึ้นมาเองก็มีเด้ บ่แม่นแต่ว่าเฮาตั้งคิดขึ้นมา ส่วนมากในการตั้งคิดขึ้นมาของ เพราะว่าเฮาบ่ทันได้ทันคือว่านั่นแหละ คิดเรื่องอดีตกับอนาคตสองอย่าง คิดเรื่องอดีตจั่งซั้นจั่งซี้ คิดเรื่องอนาคตแบบนั้นแบบนี้ แต่เฮารู้ทันมันแล้ว บางทีมันก็คิดขึ้นมาเอาเองก็มี ความคิดเพิ่นจึงว่าเกิดได้อยู่เสมอ ถ้าคนมีสตินั่นน่ะ ก็สิสามารถที่สิรู้เท่าทันและกำกับมันได้ คือลมหายใจนั่นแหละ ตั้งแต่กี้บ่มีผู้ใดบอกมาจับลมหายใจเด้ คนเฮาที่เพิ่นว่าเอาความรู้สึกนึกคิดทั้งหลายไปอยู่กับผู้อื่น อยู่กับสิ่งอื่น ทั้งที่มีวิญญาณและบ่มีวิญญาณ ที่มีวิญญาณรวมทั้งเบิดทั้งคนทั้งสัตว์นั่นแหละ ที่บ่มีวิญญาณก็วัตถุ สิ่งของต่างๆ นี่ มันเอาความรู้สึกนึกคิดทั้งหลายไปอยู่กับสิ่งเหล่านั้น ลมหายใจก็คือกัน บัดนี้เฮา แต่กี้เฮาก็บ่เคยคาดคิดว่าเฮาสิมาจับลมหายใจดอก เพิ่นจึงให้เป็นเครื่องอยู่ จับลมหายใจ สิพร้อมกับคำบริกรรมหรือบ่พร้อมก็แล้วแต่นะ เพิ่นจะเอาตัวนี้เป็นเครื่องยึด ยึดหยัง ยึดเพื่อสิสังเกตความคิด เวลามันไปพับไปทางใหม่ ในความอยากได้อยากดีอยากมีอยากเป็น มันมีอารมณ์ความรู้สึกเร่าร้อนกังวลเบิด ในความอยากได้อยากดีอยากมีอยากเป็น เพิ่นจึงเอาลมหายใจเป็นเครื่องยึด เนี่ย อันนี้ก็เป็นกายอันหนึ่งคือเก่า พอแต่คิดออกไปพับ เรื่องนั้นเรื่องนี้ พอใจบ่พอใจ ก็เป็นสุขเป็นทุกข์เนี่ย ก็เป็นเวทนาคือเก่า อีหยังล่ะพาเป็น อีหยังล่ะเป็นผู้พาว่า ก็จิตนั่นแหละ เป็นผู้ว่า ความคิดทั้งหลายนั่นแยก แยกว่าสุข แยกว่าทุกข์ แยกไปตามหยัง แยกไปตามความยึด ว่าสุขว่าทุกข์นั่นเองนะ ว่าเฮาบ่รู้เท่าทันโดยธรรมชาติของมันนะ พยายามอยู่ในหลักอันนี้แหละ มันบ่หนีจากนี่ดอก อิหยังก็ดี กาย เวทนา จิต ธรรมนะ ถ้าบ่มีผู้อธิบาย เฮาก็บ่อาจสามารถสิรู้วิธีในการกระทำแยกได้ แบบใดก็ได้ แยกไปเถอะ แบบใดก็ได้ แต่อยู่ในธรรมนั่นแหละ อยู่ในกาย อยู่ในเวทนา อยู่ในจิตนี่ มันสิเห็นเองของมันดอก หมุนไปเวียนมา เวียนมาหมุนไป กลับไปกลับมา ซ้ำๆ ซากๆ เป็นพัน เป็นหมื่น เป็นแสนๆ เที่ยวพู้น มันน้อยๆ เด้ เฮ็ดไปเฮ็ดมา เฮาสิเกิดความคล่อง ชินชำนาญเอง แล้วเฮาสิแยกแยะออกเอง ผิดถูก ยึดหรือบ่ยึด เฮาสิแยกออกเอง แล้วมันก็ เมื่อทำให้มาก ทำบ่อยๆ ทำให้ชิน คำว่าปล่อยวาง ความรู้สึกสิค่อยจางคายออกเองดอกนา สังเกตความรู้สึกโลด ที่เฮาตะกี้เฮาไปยึดเอาเบิดซุอย่าง ยิ่งประเภทบ่ปฏิบัติธรรม ยิ่งประเภทบ่ฟัง บ่มีการมาฝึกหัดศึกษาอีหยังนี่ บ่ต้องไปเว้าถึง บ่รู้เรื่องเลย เทียบใส่ตอนเฮาที่บ่ทันได้รู้เรื่องธรรมะอีหยังนี่แหละ เทียบใส่โลด ตั้งแต่เกิดรู้จำความได้ ตั้งแต่อยากได้ของเล่น อยากกินขนมมาพุ้น บ่ทันได้รู้จักหยัง ไหลขึ้นมาเรื่อยๆ จนอายุแค่นี้ ช่วงระหว่างนี้ มีแต่ความสนุกสนานเพลิดเพลิน มีแต่ความ ถ้าบ่สนุกสนานก็เครียดแค้นผู้นั้นซังผู้นี้นะ อันนั้นบ่ได้ถืกใจกู ผู้นั้นเป็นตาซัง เวลาเครียดเขาก็สาปแช่งให้เขาลงนรก แต่ว่าบ่ได้รู้จักว่าเจ้าของอยู่ในนรก ในขณะที่โกรธเกลียดเครียดแค้นสาปแช่งผู้นั้นผู้นี้นะ ไหลขึ้นมาเรื่อยๆ ทุกข์ขนาดใด บุคคลที่รักก็เอาไปเผา แต่ว่าบ่สามารถสิเข้าถึงธรรมได้ บุคคลที่เฮาฮักคือพ่อแม่ปู่ย่าตายายลุงป้าอาอาว ลูกหลานเหลนหล่อนแม่นเบิด ขนาดนั้นมันยังบ่สะเทือนหยัง พู้นไปโทษพู้นไปโทษพี้ โทษว่ามันตายนำผู้นั้นแหละ มันเป็นนำผู้นี้แหละ มีเบิดนั่นแหละ สารพัด แต่เฮาเทียบย้อนหลังแล้ว คือเฮาบ่รู้จักหยังเลยเด้ มืดตึ๊บ มีแต่ความอยากได้ อยากดี อยากมี อยากเป็น มีแต่แนวเดียว ตั้งแต่เช้าตื่นขึ้นจนนอนหลับ นอนหลับแล้วมันก็ยังทำงานเด้ ความคิด จิตน่ะ ฝันไปเรื่องนั้นเรื่องนี้มีเบิด ถึงขนาดนั้น เฮาบ่รู้ขนาดใด บ่ต้องไปกล่าวถึงเลย บุคคลที่บ่ได้ยินฟังธรรม แม่นสิเข้าวัดก็ซ่าง เข้ามาทานซื่อๆ บ่ได้รู้เรื่องหยังเด้ เข้ามาทานซื่อๆ พวกเจ้าก็เคยทานมามากแล้วแหละ เข้าวัดมานานคือกัน แต่ว่าบ่จักหยัง ได้แต่ทาน ก็บ่สูญหายไปไสดอก แต่ถ้าเฮามาตั้งใจฟังแล้ว เฮาสิค่อยแยกเป็น เมื่อแยกเป็นแล้ว เฮาสิอยากนั่งภาวนา เฮาอยากเดินจงกรม เฮาอยากพิจารณาเรื่องนั้นเรื่องนี้ เฮาสิค่อยๆ เห็นเป็นไป นั่นแหละจึงว่าการฟังมีประโยชน์มากขนาดใด พุทธเจ้าเพิ่นว่าการบรรลุธรรมของคนสมัยตะกี้ บรรลุด้วยการฟังมากที่สุด ที่ว่ามากที่สุด เพราะว่าหยัง ยุคนั้น โลกสมบูรณ์สูงสุด คือยุคที่มีพระพุทธเจ้า แล้วพระพุทธเจ้าที่มีชีวิตอยู่ นั่นคือสมบูรณ์สูงสุด นั่นคือมันเป็นจุดสูงสุดแล้ว บัดนี้จั่งค่อยเสื่อมลงเองดอก พอแต่พระพุทธเจ้าดับขันธปรินิพพานแล้วก็ค่อยเสื่อมลง เสื่อมลง จนว่ามาเท่าซุมื้อนี้ เสื่อมลงเรื่อยๆ เรื่อยๆ เป็นหยังคือได้เกิดพร้อมพระพุทธเจ้า เป็นหยังคือได้ ก็เพราะว่าเขาเจ้าสั่งสมไปเรื่อยๆ นั่นเอง บุญกรรมร่วมกัน นั่น เห็นบ่ล่ะ มันก็มาทางบุญกรรมร่วมกัน ถ้าในเมื่อเฮาบ่ทันได้อาจสามารถตัดได้ในชาตินี้ ก็ทำเฉพาะกรรมที่เป็นกุศลร่วมกันมาเรื่อยๆ จั่งสิได้ฟัง ทำต่อหน้าต่อตาผู้เจ้า บรรลุต่อหน้าต่อตาโลด มันรู้จักเองดอกแนวนี้ ถ้าคนบ่สั่งสม สิเอาหยังมาเว้าเรื่องธรรมะได้ คิดขึ้นเดี๋ยวนั้น ดำริ คือของมันดำริขึ้น คิดขึ้นเดี๋ยวนั้น เวลาเฮาเว้าเรื่องธรรมะ ปั๊บ มันก็แย้งปั๊บเลยแหละ มันสิรู้จักหยัง ไปหาอยู่หากิน เบียดเบียน ลักของผู้นั้น ลักของผู้นี้อยู่ตลอด สิเอาอีหยังมาเทียบได้ ภาษาจั่งนั้น เอิ้นว่าภาษา บ่ได้ต่างกันกับหมาเด้ หากินแต่เจ้าของเด้ พวกนี้ ลองเบิ่งแม้ ถ้ามีผลประโยชน์เกิดขึ้น กัดกัน ในลูกพ่อแม่เดียวกันนั่นแหละ บ่ต้องไปว่าผู้อื่นก็ได้ แย่งกันที่สุด กัดกันที่สุด ก็ลูกพ่อแม่นั่นแหละ เดียวกัน สิไปต่างกับหมาหม่องใด ก็สาหากินใส่แต่ท้องเจ้าของซื่อๆ สิไปรู้จักคำว่าเสียสละได้จั่งใดนะ ต่างกันบ่ล่ะ มิจฉากับสัมมา ต่างกันคือหยังนี่ ขนาดลูกพ่อแม่เดียวกันก็ยังซังกัน แต่กูซังเอื้อย กูก็บ่อยากให้เอื้อย กูอยากให้เอื้อยผู้หนึ่ง กูอยากให้เอื้อยผู้สอง มีเบิด เห็นบ่ มันแยกไปจั่งซั้นเด้ ยิ่งเป็นผัวเป็นเมียเข้ามาแล้ว ความโลภยิ่งมากขึ้นเลย เถียงเอามูลเอามั่งกัน ฆ่าเอามูลมั่งกันแล้วกัน มันสิมีอิหยังวะ นั่นแหละ เพิ่นว่าธรรม ศีลธรรมนั่นแหละ เป็นเครื่องแยกแยะความเป็นคน ความเป็นมนุษย์ แยกแยะออกไป นี่คือความต่าง แต่ว่าสร้างความดีแล้วยามใดมันสิพ้นวะ ก็เที่ยวเวียนว่ายตายเกิดอยู่นี่นะ เอาไปเทียบเบิ่ง จริงหรือบ่จริงก็ได้ คือพ่อแม่เดียวกันล่ะฆ่ากันมาก ฆ่ากันแย่งสมบัติอันเดียวกัน มันมีอิหยังล่ะ ที่เพิ่นว่าต่างๆ นานานี่ มันต่างกับเดรัจฉาน มันแม่นหรือบ่แม่น สัตว์เดรัจฉานมันหากินแต่มันเด้ กินกับกามเท่านั้นเด้ สัตว์เดรัจฉาน ที่สิไปแบ่งปันออกไปโดยเอื้อเฟื้อ โดยจริงใจ โดยบ่มีความตระหนี่ถี่เหนียว และโดยบ่ยึดนี่ หังคักแล้วซาด คนก็คือกัน แม่นให้ก็ให้โดยยึด แต่กูฮักผู้นี้กูจั่งให้ ให้โดยความพอใจ เป็นฉันทคติ กูพอใจบุคคลผู้นี้ กูก็ให้ผู้นี้ บ่ได้คนที่มีธรรมะเป็นกลางเด้ บุคคลผู้นี้สิเป็นจั่งใดก็ซ่าง เพิ่นคนธรรมะแท้ๆ คนได้ธรรมะแท้ๆ นั่น สิบ่มองเห็นความเลวของผู้อื่นเลย เขาเจ้าบ่จับมาใส่ใจดอก การให้ก็คือการให้ ซ่อยก็คือซ่อย บ่ไปหวังหยังกับบุคคลเหล่านั้น มันซ่อยคนดีหรือซ่อยคนเลวก็ซ่าง แล้วไปเลย ขาดไปเลย เพราะว่าบุญมันเกิดจากผู้ให้ บ่ได้แม่นเกิดจากผู้รับ ให้สัตว์เดรัจฉานก็เป็นบุญได้ เป็นความสงบเย็นได้ ให้คนเลว ให้คนบ่ดี ยาจกบริโภคขอทานก็ซ่าง บุญเนี่ยก็ย่อมเกิดจากของเองคือเก่า ให้พระอรหันต์ก็ตาม บุญก็เกิดขึ้นจากเจ้าของคือเก่า มันให้มาที่เว้ามาทั้งหลายประเภทเนี่ย ถ้าให้โดยจิต โดยบาป บาปก็เกิดขึ้นจากเจ้าของคือเก่า ยังเป็นเจ้าของทานอยู่บ่ ยังอยากได้ดีได้หน้าอยู่บ่ ยังแลกสิ่งของนั่นนี่อยู่บ่ แน่ ก็ไปหั่นแหละ สละให้มันขาด จาคะ สละขาดออกไปโลด ตะกี้บ่เคยได้ยินได้ฟัง บ่เคยคิดคาดคิดว่าสิเป็นจั่งซี้ดอกเนาะ บ่เคยมี มีแต่เป็นบ้าบุญ เมาบุญ หลงบุญ ผู้นั้นก็ดี ผู้นี้ก็ดี ปานว่าเขาสิเอาบุญให้เจ้าของได้ พระเพิ่นก็บ่ได้เอาบุญให้ได้ เข้าใจบ่ล่ะ ยายฮิปโป เจ้าก็ทำมานานแล้ว ข้อยก็บ่ได้เอาบุญให้พวกเจ้าได้เด้เนาะ พระองค์ใดก็ซ่างนา บ่ได้เอาให้ไผได้นา ทำความสงบจิตเย็นใจให้กันบ่ได้ เห็นบ่ล่ะ ศีลก็เอาให้กันบ่ได้ ต้องรักษาเอาเอง เคยได้ยินบ่แบบนี้ เคยยินแต่ข้อยเว้าเนาะ ผมบ่ได้ปิดบังเด้ ถ้าเพิ่นเอาให้กันได้ พระพุทธเจ้าเอาให้แล้ว ทำความสงบให้แล้ว เพิ่นบรรลุให้เฮาแล้วเนาะ ไปจั่งซั้นแล้ว นี่เอาไปคิดเบิ่งคักๆ เลย แม่นหรือบ่แม่นก็ดี เปรียบเทียบตามความเป็นจริงของเจ้าของเองโลด เพิ่นบ่ได้แก้กรรมให้ไผได้ เพิ่นมีแต่บอกทางแก้ให้ ไปเฮ็ดเอาเอง สะเดาะเคราะห์สะเดาะแคะหยังบ่มีก็แล้วกัน ผู้ใดว่าแก้กรรมให้กันได้ อย่าไปเชื่อ บ่แม่น คิดเบิ่งว่าเจ้าของกำลังอุกอังอยู่นี่ เอ้า แล้วก็ไปเว้าเรื่องให้เขาฟังว่าเป็นจั่งซั้นจั่งซี้ อยากสะเดาะเคราะห์แก้กรรม แล้วเจ้าของพ้นจากความทุกข์อุกอั่งทางใจหม่องหั่นอยู่บ่ บ่พ้นก็แล้วกันนา นี่เอาความจริงของเจ้าของมาใส่ ที่คนเคยไปแล้วนี่ ผู้ใดเคยไปสะเดาะเคราะห์สะเดาะแคะ หม่องหั่นหม่องนี่ก็แล้วแต่ หม่องใดก็ซ่าง นำนักบวชหรือนำคนก็ตาม นักบวชหรือนักบ่บวชก็ซ่าง พวกเจ้ากำลังรุ่มร้อนกังวลใจเรื่องนี้เรื่องนั้น เอ้า พอแต่เขาทำพิธีแล้ว คิดว่ามันเซาอยู่บ่ ความรุ่มร้อนกังวลใจในความอยากได้อยากดีอยากมีอยากเป็นคือเก่า คิดว่ามันเซาอยู่บ่ มันบ่ได้เซาจักเม็ดเลยล่ะ มันเรื่องของไผก็ตามอยู่ในนี่ บ่ต้องไปอ้างว่าเซาอยู่ได้หลัง มีทางเอาความจริงเว้ากันโลด กุ้มใจ ลูกไปฆ่าเขาย้านจับ เฮ็ดจั่งใดสิพ้นจั่งซี้ แล้วให้เขาสะเดาะเคราะห์ให้ ก็ฮ้อนอยู่คือเก่านั่นแหละเนาะ แม่นบ่ล่ะ จั่งซั้นแหละ เอามีทางก็แล้วกันนะ เอาความจริงใส่โลด เป็นทุกข์เรื่องนั้น เป็นทุกข์เรื่องนี้ ให้เขาไปสะเดาะเคราะห์นั่นนี่ให้ บ่ว่าสิเป็นคนธรรมดาหรือนักบวชก็ซ่าง บ่มีก็แล้วกัน บ่มีทาง กำลังทุกข์กังวลอยู่ในหั่น คนโง่ก็หากินนำคนโง่แหละ ฉะนั้นเขาจึงบ่พอใจพระพุทธเจ้า พุทธเจ้าเว้าแต่ความจริง แสดงธรรมนี่แสดงความจริง ลาภสักการะต่างๆ ยศถาบรรดาศักดิ์และชื่อเสียง มันเลยเสื่อมคลายจากพวกเดียรถีย์ เขาเลยซังพระ เรียกว่า พระนี่พระแท้ๆ บ่แม่นเอาแต่สูทเหลืองเด้ เอาพระอีหลี พระอีหลีเว้าแต่ความจริงดอก พรกับพระน่ะเดียวกันนี่ จัก คำว่าพรบ่แม่นของหลอกลวงแบบเฮาไปเข้าใจเด้ ให้พรแล้วสิสำเร็จ คือเพิ่นให้กำลัง พรแปลว่ากำลัง กำลังหยัง กำลังทางความคิด กำลังทางความคิดแม่นบ่ พละเด้ พรมาจากคำว่าพละ ภาษาไทยมันเขียนเป็น พ ร เรือ เนาะ แล้วกันก็ให้พร แม่นบ่ล่ะ ผู้ใดก็เคยได้รับมาเบิดตัวอยู่นี่นะ พวกเจ้าร่ำรวยเด้อ จั่งซั้นจั่งซี้ ร่ำรวยโคตรพ่อโคตรแม่นี่คือทุกข์เอาเหาะอยู่คือเก่าอยู่ เนาะ แม่นบ่ ขัดย้ายอันนี้ คือได้หากินงอมเงาะงอมเงาะอยู่ ส่อนเขียดส่อนฮวกมากินอยู่ แม่นบ่ล่ะ เป็นจั่งซั้นตั๊ว แล้วเขาก็เว้าตรงๆ จั่งซั้นล่ะ นี่ร่ำรวยจั่งซั้น เป็นเศรษฐีจั่งซี้ จักมันอยู่ไสเศรษฐี ในชีวิตผ่านมาจนพอตายแล้ว เลยตายแล้วก็มีเนาะ ยังทุกข์อยู่ ยังไปขายข้าวแกงอยู่ ย้ายนี่ก็เลย แม่นบ่ล่ะ หรือเซาขายแล้วรวยแล้วบ่ จั่งซั้น ฉะนั้นธรรมของพระพุทธเจ้าเท่านั้น แยกแยะผิดถูก ความจริงความเท็จแนวใด ธรรมพระพุทธเจ้าเท่านั้นแยกได้ นอกนั้นแยกบ่ได้ดอก มันก็ขี้ตั๋วเบิดนั่นแหละ พวกเจ้านั่นแหละเป็นบ้าไปเว้าเขาฟัง เวลาไปสะเดาะเคราะห์หม่องหั่นหม่องนี้ ดูหมอก็คือกัน มันสิดูแม่นแมงหยัง ถามเจ้าเกิดวันใดอยู่เนาะ เกิดวันจันทร์ อังคาร พุธ พฤหัส ก็เอาหนังสือมากาง ซ้ำทางงอกๆ แงกๆ ก็ว่าไปนำเขาซื่อๆ มันบ่ต้องถาม ถ้ามันแม่นเนาะ แม่นบ่ซั่น แม่นบ่ยายศิลป์ ว้าย หลับอีกแล้วบ่เดี๋ยวนี้ เวลาพวกเจ้าไปเขาก็ถาม เกิดวันใด เดือนใด ปีใด ชวด ฉลู ขัน เถาะ มะโรง มะเสง มะเมีย มะเมีย ละกา จอ กุน เนาะ เขาก็ไล่ไปหั่น แม่นบ่ซั่น หรือมีอยู่บ่ บักห่าหมอดูใดมันบ่ถาม มีอยู่บ่ เอ้า มันมีก็แล้วกัน มันคือดูไปโลด เอา นั่นของแท้ดูไปโลดเนาะ บ่ต้องถามเนาะ เกิดบ้านนั้นนั่นนี่ บ้านนั้นบ้านนี้ มันต้องเว้าไปเลยเด้ มันสิแบบ เห็นบ่ซั่น พวกเจ้าก็เคยไปอยู่แล้ว บอกวันเดือนปีเกิดเขาอยู่บ่ซั่น ก็แนวนั้นแหล้ว ผู้ใดโง่ซั่น ก็พวกเจ้าตัวโง่ จะว่าของฉลาดเด้ ทุกข์อยู่ในเจ้าของแท้ๆ เสียผู้อื่นแก้ โอ้ย ทุกข์กว่าเก่าอีก ค่าคายเขาก็มี 30 บาทก็มี 99 บาทก็มีเนาะ นั่นล่ะ แล้วก็แต่งนั่นแต่งนี่ หมากม่วงแมงมันเอาเข้าไปอีก ดูมาแล้วก็อุกอั่งอยู่คือเก่า ดูมาแล้วก็ โอ้ย แม่นนะ แม่นตายหยัง เจ้าของเป็นผู้ไปเว้าเขาฟังเรื่องนั้นเรื่องนี้ ไปเยี่ยวใส่ตาแหกบ่ พุ้นเขาก็บอกไปพุ้น ทั้งไร้สาระไปเลย หาเผาถิ่มแม่ง มันสารกัน มันว่าคันพวกนี้ก็เลย บ่เคยไปเสีย 5,000 6,000 ก็เอาไข่เน่ามื้อเดียวนั่นแหละ มาถอด ก็เลย มันบ่ทันตายสิบ่ห่าแล้วก็เลย ยังอยู่บ่ จั่งซั่นล่ะ เขาก็ถามวันเดือนปีเกิด บัดนี้วันเดือนปีเกิดของแต่ละคนบ่มีผู้ใดรู้จักดอก แต่พ่อแม่บ่บอกเนาะ หากเกิดอีหลีวันจันทร์ วันจันทร์ที่ 1 บัดนี้ไปแจ้งเกิดก็ว่าเกิดวันที่ 7 เลย วันพฤหัสที่ 7 ก็มีเนาะ ก็เอาตามนั้นเลยเนี่ย แม่นบ่ พ่อแม่บอกแนวใดก็เอาตามนั้นตั๊ว ก็จั่งซั่นแหละ ข้อยบ่เชื่อจักเม็ดในเรื่องหมอดูหยัง บ่ว่าสิเป็นลายลักษณะในตัวบุคคลก็ซ่าง ก็ยังเว้าอยู่นี่ กากบาทใหญ่จั่งซั่นสิมีวาสนาอำนาจ กูหังใหญ่คัก เต็มฝ่ามือเลย มีเบิด เป็นรูปดาวอยู่ในนี่ก็มีนี่ กากบาทน้อยเรียงเต็มไปเบิด กากบาทใหญ่ กากบาทน้อยมีเบิด มีตาอยู่หัวข้อ อันนี้ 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 มีเบิดซุอันน่ะโลด กูคือกินข้าวอยู่ กูคือบ่ได้กินของทิพย์วะ เนาะ คือยังเจ็บไข้ได้ป่วยอยู่ คือย่างดินคือพวกเจ้าอยู่ คือเขาถ้วยมาดีเบิดเด้นี่เขาว่า ดีแม่งหยัง กูป่วยใกล้สิตายอยู่เมื่อกี้ก็เลย เบิ่งแล้วก็หัวไปซื่อๆนี่แหละ อยากหัว เขาคิดอันนั้นนี่เขาออกมา เอามาเบิ่งใส่นี่ ครบเบิดได้นี่ก็แล้วกันนะ ฝ่าตีนก็ลายกำทายอยู่ คือย่างดินอยู่เนาะ แม่นบ่ เจ้าฮิปโป บ่เห็นว่าสิพิเศษอีหยังหม่องใดเลย ไปกินน้ำเย็นเข้าไป มันสวดแข้ว ป๊าบเข้าไปในโกนแข้วแน่ คือบ่วิเศษอีหยังกว่าหมู่เนี่ย มันบอกมาหาแม่หยัง กูมีเบิดแนวสูเว้า กูมีเลยฮอดสูเว้าพุ้นว่า ในลายมือลายตีนก็ตาม เฮ้ย เนี่ย ข้อยยังบ่ได้เชื่อจักเม็ดเลย แต่ว่าเฮ็ดนั่นเฮ็ดนี่ก็สำเร็จเร็ว หั่นมีเทวดามาซอยซั่น โอ้ย มีแต่พ่อใหญ่ศิลป์ล่ะมาปรับดินให้อยู่นี่ ไถสวนอยู่นี่เนาะ แต่จั่งซั่นแหละ ผู้นั้นผู้นี้ไปเอานั่นอันนี้ก็มีแต่พวกเฮาได้เฮ็ด มันเป็นโตแม่งจั่งใด บ่เห็นมันมาแบกไม้ว่าอยู่ ย้านว่ายายเล็ก ด่าแทบทุกมื้อเด้ ด่าพวกนี้เนาะ ก็คือบ่ย้านหึ ก็จั่งซั่นแหละ พวกเจ้านี่เวลาเพิ่นว่าจั่งซี้ หดหู่เด้เนาะ โอ้ยนะ เลยยายเล็ก โอ้ย เนี่ย มันเป็นโตจั่งใด เคยเห็นอยู่บ่ ก็ไปเบิ่งนำเขาเอามื้อนี้ อยู่ในไลน์ภาพสุดท้ายที่ส่งให้นั่นแหละ จักผีหรือเทวดา จักแม่งเป็นไผคือกันนั่นแหละ บ่จัก ถือกระเป๋ามารับบุญมั้ง ญาติไผอ่ะ มันเป็นอันญาติฮิปโปบ่ ไปพอละ เมือ